ప్రకృతి సౌందర్యాన్ని ఆస్వాదించడం కంటే మనసుకు సంతోషాన్ని కలిగించే విషయం మరొకటి ఉండదు. జలజల జారే జలపాతాలు, సెలయేళ్ల గలగలలు, కొండలు, కోనలు, లోయలు, వాటిలో పచ్చని చెట్లు, వాటి మధ్య పక్షుల కిలకిలా రావాలు. ఒక్కసారి ఇదంతా మనసులో ఊహించుకోండి, మనసు అలా మరో లోకంలోకి వెళ్ళిపోతుంది. ప్రకృతి సౌందర్యానికి ఉన్న పవర్ అలాంటిది. మరి అలాంటి ప్రకృతి సౌందర్యాన్ని కల్లారా వీక్షించి మనసారా ఆస్వాదించాలంటే ఎక్కడికో ఏ దేశానికో పనిగట్టుకొని పరిగెత్తుకొని వెళ్లాల్సిన అవసరం లేదు. తెలంగాణ రాష్ట్రంలోని అద్భుతమైన జలపాతాలు, కొండలు, లోయలు, ప్రకృతి అందానికి నెలవైన ఎన్నో ప్రాంతాలు మన రాక కోసం ఎదురుచూస్తున్నాయి. ఇప్పుడు మనం చెప్పుకోబోయే టూరిస్ట్ ప్రాంతం కూడా ఆ కోవకు చెందిందే. ఇదే ఆ జలపాతం. కొండల మధ్య నుంచి పాలధారల పాతాళానికి పడిపోతున్న ఈ నీటిధార పేరు ముత్యాలధార. ఒకప్పుడు ఈ జలపాతాన్ని గద్దలసిరి అని పిలిచేవారు. ఖమ్మం జిల్లా వెంకటాపురం మండలం వీరభద్రాపురం గ్రామానికి 7 కిలోమీటర్ల దూరంలో ఓ దట్టమైన అడవిలో ఉంది జలపాతం. దట్టమైన అడవి మధ్యలో ఉన్న ఈ జలపాతాన్ని వీక్షించాలంటే కాస్త శ్రమపడక తప్పదు. చెట్లు పొదల మధ్య జలపాతాన్ని వెతుక్కుంటూ కాస్త జాగ్రత్తగా వెళ్లాల్సి ఉంటుంది. మన వంటివి ప్రేక్షకుల కోసం మా యూనిట్ ఈ చిన్న రిస్క్ చేసి వీడియో షూట్ చేసింది. మరింకేం, ప్రకృతి అందాలను మళ్ళీ కల్లారా చూడండి ఎక్స్క్లూజివ్గా. ఈ ప్రాంతానికి చేరుకోవడానికి వరంగల్, ఖమ్మం నుంచి నేరుగా హైవేపై ప్రయాణం చేయొచ్చు. వరంగల్ నుండి ములుగు, ఏటూరు నాగారం మీదుగా కొత్తగా గోదావరిపై నిర్మించిన మూలకట్ట బ్రిడ్జి ద్వారా వీరభద్రపురం చేరుకోవచ్చు. వీరభద్రపురం చేరుకోవచ్చు. అక్కడి నుండి ఘాట్ రోడ్ మార్గంలో 4 కిలోమీటర్లు ప్రయాణించి ఆ తరువాత కాలినడకన ముత్యాలధార జలపాతాన్ని చేరుకోవచ్చు. బొగత జలపాతం ప్రముఖ పర్యాటక ప్రాంతంగా అభివృద్ధి చెందడంతో బొగతకు కూతవేటు దూరంలో ఉన్న ఈ ముత్యాలధార జలపాతం కూడా వెలుగులోకి వచ్చింది. ఈ జలపాతం గొప్పతనం ఏంటంటే సుమారు 700 అడుగులు ఉంటుంది. ఇలా ఇంత ఎత్తు ఉన్న జలపాతాలు చాలా అరుదు. ఇక ఈ జలపాతానికి ఒక చరిత్ర కూడా ఉంది. పూర్వకాలంలో ఈ జలపాతం పైన కొండలపై నాగరిక సమాజానికి దూరంగా 5 గ్రామాలుండేవి. అయితే ఈ గ్రామాలు మావోయిస్టులకు అడ్డాలుగా మారిపోతున్నాయన్న కారణంగా అప్పటి ముఖ్యమంత్రి ఎన్టీఆర్ ఈ గ్రామాలను ఖాళీ చేయించి బయటి ఊర్లలో వారికి ఆశ్రయం కల్పించారు. కానీ ఇప్పటికీ ఆ గ్రామాలన్నీ కొండలపైనే ఉండడం ఓ విశేషమైతే, ఇప్పటికీ ఆ ఊర్లలోని ఆయా గ్రామాల వాసులు స్థిర నివాసం ఏర్పాటు చేసుకుని నివసిస్తుండడం మరో విశేషం. ఇక్కడ మరో ప్రకృతి విశేషం ఏమిటంటే ఇలాంటి జలపాతాలు ఇక్కడ 15 వరకు ఉన్నాయి. ముత్యాలధార 700 అడుగులు అయితే కొంచెం దట్టమైన అడవిలోకి వెళ్ళగలిగితే సుమారు 1000 అడుగుల మరో జలపాతం కూడా ఉంది. కానీ దానిని చేరుకోవడం దాదాపుగా అసాధ్యం. మాది ఇక్కడే పక్కన ఆలబాకన్నా. మాది ఇక్కడికి ఊరు దగ్గర వచ్చేసి 15 కిలోమీటర్లు వచ్చింది. అయితే నేను యాక్చువల్గా భద్రాచలంలో చదువుకుంటున్నా. ఇంతకు ముందు ఎప్పుడు నాకు తెలియదు. అంటే ఇక్కడ ఒక ముత్యాల జలపాతం ఉందని, అది ఇంత బాగుంటుందని ఏం తెలియదు. ఈ మధ్యకాలంలో ఒక 2-3 సంవత్సరాల నుంచి ముత్యాల జలపాతం అని బాగా వినిపిస్తుంది. అయితే ఒకసారి చూద్దాము అని చెప్పి మా ఊరు 4 రోజులు అవుతుంది వచ్చి. ఎట్లయినా 4 రోజుల నుంచి కూడా వర్షమే పడుతుంది అన్న. 4 రోజుల నుంచి వద్దాం అనుకుంటున్నా కానీ వర్షమే పడుతుంది. సో వచ్చి వెళ్దామంటే అలా కొంచెం తెరిపించింది. సో ఎట్లుంటుందా అని చూద్దామని వచ్చాం. అసలు అక్కడ దాకెళ్ళినామన్నా, అసలు సూపర్ ఉందన్న. అసలు మామూలు లేదు, అసలు ఎక్సలెంట్ ఉంది, హైలైట్ ఉంది. అసలు అక్కడికి వెళ్ళాక ఆ గాలి వస్తుందన్న, అసలు అవి మొత్తం తుంపర్లు పడతా ఉంటే ఏం ఫీలింగ్ అన్న. అసలు ఎంత అరిచినా కానీ ఆ ఫీలింగ్ రాదన్న.
అసలు ఎక్సలెంట్ ఉంది, సూపర్ ఉంది. అసలు చెప్పలేమన్నా, ఇంకా ఆనందం ఇక నోటితో చెప్పలేము అంతే. అక్కడ దాకా వెళ్తే మనకి తెలుస్తుంది ఆ ఆనందాన్ని. అక్కడ దాకా వెళ్ళి ఆస్వాదించాలి మనం, అంత సూపర్ ఉంది. బాహుబలిలో ఉంటుంది కన్నా కొండ, ఆ కొండని డైరెక్ట్ మనం ఇక్కడ డైరెక్ట్ చూసినట్టుందన్న. ఆ కొండ విజువల్ ఎఫెక్ట్స్లో రాజమౌళి చూపెట్టిండే కానీ మనకి ఇక్కడికి వస్తే అసలు ఏముందన్న రియాలిటీ. అసలు రాజమౌళి ఇక్కడ లొకేషన్ పెట్టుకుంటే అసలు చాలా డబ్బులు మిగిలేటి అన్న రాజమౌళికి, మామూలుగా కాదు. అసలు అంత సూపర్ ఉంది, ఎక్సలెంట్ ఉంది. అది 1972లో తట్టలు బుట్టలు చేటలు అలుతూ మా తాతగారి పైన ఉంది. ఒక్కొక్క ఊరికి 3 కిలోమీటర్ల డిస్టెన్స్లో అటు మునుకూరు, డోలి, జిల్లా, పామునూరు సంబంధించిన అందులో ఒక హాస్టల్ ఉంది. అదే హాస్టల్ని తీసుకొచ్చి లక్ష్మీనారాయణ పెట్టారు. అది పామునూరు హాస్టల్. వాళ్ళు బొల్లారం, నూగూరు, కారుగుంటపల్లి, ఒంటిమామిడి, ముత్తారం వీళ్ళందరూ పైన దిగిన వాళ్ళు. పోలీస్ క్యాంప్ కూడా పైన ఉండేది. ఎన్టీ రామారావు పరిపాలనలో మీకు భూములు పట్టాలు ఇచ్చేస్తాం, ఇల్లు నుంచి స్థలాలని ముఖ్యంగా నిర్ణయించడం జరిగింది. 82లో అంకనగూడెం ప్రాంతంలో మేము దిగాము. మా తాతగారు ఉన్నప్పటి నుండి వేర్ల సందులో నుండి అటు గుట్ట పై నుండి అటు 30 కిలోమీటర్స్ వెళ్తే ఛత్తీస్గఢ్ బోర్డర్ లాస్ట్. మా తాతగారి కాలం నుండి ఈ బాగా ఇలాగే పొంగుతుంది. దీనికి అసలు పేరు గద్దల్ సరి అంటారు. దీని ముత్యాల దారగా మార్చడం జరిగింది. ఈ లొకేషన్ మాకు ఇంకా కొత్తగానే ఉంది. ఆల్బాక, వెంకటాపురం, వాజేడు, చుంచుపల్లి, ఏటునారం, మల్లూరు, గోదావరి పొలాలతో పరిచిన ప్రాంతాలను మొత్తం ఒకేసారి ఒకే చోట ఉండి పైన చూడొచ్చు సార్. 3 సంవత్సరాల నుండి దీన్ని బయట వెలుగులో తీసుకురావడం జరిగింది సార్. అయితే ఈ బాగుంది, చూస్తానికి తీసుకెళ్ళండి అని రోడ్డు పైన నుండి వీరభద్ర నుండి చూసినా కూడా లొకేషన్ మస్తు కనిపిస్తుంది. అప్పటికి ఇప్పటికంటే ఈ 3 సంవత్సరాల నుండి జనాలు బాగా వస్తున్నారు. అంతకుముందు ఈ చుట్టుపక్కల మండలంలో ఉన్న మా 10 ఊర్లకు మాత్రమే స్టార్టింగ్ మాకు మాత్రమే తెలిసింది. అంకనగూడెం వాళ్ళు వీరభద్రం వాళ్ళకి మాత్రమే తెలుసు. మా ద్వారా వీరభద్ర వాళ్ళకి తెలిసింది. ఎంతో శ్రమ కోర్చి జలపాతాలను, ప్రకృతి సౌందర్యాన్ని వీక్షించి తరించాలనుకునే పర్యాటకుల కోసం తెలంగాణ ప్రభుత్వం పలు ప్యాకేజీలు కూడా అమలు చేస్తోంది. ట్రెక్కింగ్, సైక్లింగ్, బర్డ్ సీయింగ్ వంటి ప్యాకేజీలతో పాటు నైట్ క్యాంపులు, క్యాంప్ ఫైర్, రాత్రంతా దట్టమైన అడవిలో టెంట్లో గడిపే నైట్ హంట్ వంటి ప్యాకేజీలు సాహసికుల కోసం స్పెషల్. ముత్యాల ధార విశేషాలేమిటో స్క్రీన్పై చూసి తెలుసుకున్నారుగా. ఇక లైవ్లో ఆస్వాదించాలంటే ఇందాక చెప్పిన మార్గం ద్వారా అక్కడికి చేరుకోండి. పచ్చని ప్రకృతి మధ్య జలపాతం హొయలను, అడవి సోయగాలను చూసి ఆనందించండి.